안녕하세요. 산야초나라입니다. 들러 나왔는데 이 추운 한겨울에도 파릇파릇 부드러운 순이 올라오고 있습니다. 잎이 오돌토돌하니 곰보 모습을 한다고 해서 바로 곰보 배추입니다. 이 배암 차지기로 학명이 개명되기도 한 이 곰보 배추는 사철 푸르릅니다. 특히 이 겨울에도 이렇게 푸르릅니다. 이 겨울에 푸르른 이거 채취해서 살짝 데쳐서 나물로 해서 먹고, 또 이걸 말려 가지고 차로 해서 복용합니다. 기관지 건강이나 감기, 기침 등에 특히 좋은 효능이 있는 곰보배추입니다. 동의보감에는 이 맛은 맵고 쓴맛이 있고 또 성질은 서늘하고 이 독성은 없습니다. 이처럼 이 곰보배추는 나물로 해서 먹기도 하고 김치 담아 먹기도 하고 말려서 차로 복용하기도 하고 효소 담아 먹기도 합니다. 이 곰보배추에 대한 농촌진흥청의 한 연구 결과가 있습니다. 그 내용은 생리 활성 효과가 입증된 플라보노이드 등 페놀 화합물이 다량 함유된 것으로 확인이 되었습니다. 녹차보다도 3배가 더 풍부합니다. 이처럼 플라보노이드 성분과 사포닌, 시니그린, 베타칼로틴, 또 비타민 A, C 등 다양한 성분들을 함유하고 있습니다. 기관지나 천식, 기침 등에 좋은 효능이 있고, 또 항암, 항균, 유방암이나 대장암, 또 관절염에도 좋은 효능이 있습니다. 또한 면역력을 개선하고 콜레스테롤 수치를 제거해주는 효능이 있습니다. 이 곰보배추에 대한 한 실험 연구 결과가 있는데, 그 내용은 쥐를 시험했는데 결론은 기관지 염증 치료 효과가 있다는 그런 실험 결과도 있습니다. 곰보배추였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.